은비 씨, 은비 씨, 종비 씨, 종비 씨. 팀장님 손 넘어가겠어요. 홍보팀 강대리 알지? 키 크고 그 누구냐 금성모 닮은 사람. 금성모가 누구예요? 가수? 아 배우? 아니 그게 중요한 게 아니에요. 어제 홍보팀 회식이 있었는데 강대리가 회식 자리에서 은비 씨한테 관심 있다 그랬대. 두 사람 어떻게 안 사요? 이게 요즘 사람들이 말하는 그 썸 뭐 그런 건가? 썸은 무슨 썸나게 생겼구만. 오, 조은비 선배님 인기 많으시네요. 야 근데 강대리도 인기가 좋더라고. 벌써 은비 씨를 질투하는 사람이 생겼대. 선배님 금상무님 닮았다는데 한번 만나봐요. 상무가 아니라 성무. 금성무 몰라? 중경삼님. 사랑의 유통기한이 있으면 나 사랑은 만년으로 하고 싶더. 이게 금성문 유행어예요. 완전 내 스타일. 나 좀 괜찮았지? 사랑의 유통기한이 있... 아니요, 전 사내연애에 관심 없습니다. 아, 일이 많이 밀렸네. 팀장님, 상무님이 찾으시는 것 같던데. 상무님이 왜 나를 찾지? 그래. 상무님 뭐 하시나? 이래서 사내 연애가 무서운 거지. 왜요? 누가 사내연애 했어요? 은비 씨요. 아니 은비 선배가요? 누구랑요? 아니 언제요? 1년 전에 우리 팀에 정현진 대리라고 있었어. 한 반년 정도 만났나? 그러다 헤어졌어. 근데 다들 남일에 관심이 많잖아. 사내 비주얼 커플이었으니 말다 했지 뭐. 다행히 정 대리가 해외 지사로 발령 나는 바람에 좀 잠잠해지긴 했지만. 그랬구나. 처음 들었어요. 은비 씨 복사기 앞에서 온 적도 있어요. 진짜? 편의점도 못 가고 후드티 입은 사람만 봐도 울었어요. 아, 내 은비 씨 진짜 많이 힘들어했지. 자, 오늘 끝나고 현진 대리 깜짝 송별했으니까 일찍 좀 마무리하자고. 팀장님, 전 오늘 몸이 좀 안 좋아서 송별은 못 갈 것 같아요. 아니 그래도 송별한데. 아이고, 점심 먹은 게 안 좋았나? 얼굴이 창백하네. 은비 씨는 오늘 먼저 보내죠, 팀장님. 그래. 우리끼리 하지 뭐. 응. 먼저 가보겠습니다. 가볼게요. 가. 조심 가. 쿠키집이 어디라고요? 아 멀어. 선배, 오늘 날씨도 좋은데 우리 산책 갈까요? 왜? 나가기 귀찮아. 빨리 가. 요 봐봐봐. 이게 이번에 새롭게 출시된 건데 여기 페이북머니에서 이렇게 하면 바로 기부가 가능하다고. 오, 엄청 착한 서비스네요. 그치? 자, 여기에서 연말정산도 되고 기부금 영수증 발급도 가능하니까 좋은 일도 하고 연말정산도 하고. 이거 누가 기획한 건 줄 알아? 바로 정현진 대리. 이야, 해외에서 고생만 하는 줄 알았는데 언제 이런 걸 기획했냐? 참 기특해요. 그치, 은비 씨? 어디가 은비 씨? 저 화장실 급해서 얘기들 나누세요. 화장실 급한 사람이 되게 평화롭네. 팀장님 뭐 잃어버린 거 있지 않으세요? 핸드폰 놓고 와. 눈치요. 은비 씨 앞에서 현진 씨 얘기 안 하기로 했잖아요. 맞다. 미안해. 사내연애 후폭풍이 만만치 않네요. 은비 선배 진짜 힘들었겠네. 우린 웬만하면 은비 씨 앞에서 그 시절 얘기 안 해. 괜히 그 기억권에서 힘들어할까 봐. 일부러 모른 척 하고 있어요. 마치 없었던 일처럼. 그러니까 앞으로 정우 씨도 조금만 조심해줘. 우리라도 은비 씨 마음 덜 힘들게 해주자고. 그럼요. 접수했습니다. 근데 지금은 팀장님이 더 문제인 것 같은데요. 그러니까 왜 저러냐고 정말. 조은비 선배님. 야, 놀랬잖아. 한참 찾았네 진짜. 근데 야라뇨. 공사 구분하라고 가르친 분이 그러면 안 되지 않냐? 자식 진짜. 야, 너 알아? 어디 신입이 하늘관수 선배한테. 진짜 또은비 또 시작이네. 야, 괜찮냐? 뭐가? 다 들었다.
회사 사람 만났었다며. 아, 야, 너는 이런저런 얘기 다 하면서 그런 중요한 얘기는 왜 안 하냐? 뭘 잘했다고 그런 걸 여기저기 얘기하냐. 야, 잘못한 건 또 뭔데? 너가 뭐 죄졌냐? 그러게, 무슨 죄를 진 것도 아닌데 죄인처럼 살았네. 뭔 소리야? 난 그냥 평범하게 연애를 했을 뿐인데 우리가 헤어진 이유에 대해서 멋대로 해석하고 나만 나타나면 수군대고 그 사람 해외 지사로 떠나면서 다시 볼 일 없겠다 생각했거든. 근데 또 그것도 아니더라고. 여기저기 다 그 사람 흔적뿐이니까. 지금도 힘들어? 많이 힘들어? 아, 야, 너는 좀 그렇게 힘들면 좀 뭐 주변 사람들한테 상담이라도 좀 하지. 어떻게 그러냐? 여긴 회사인데 힘든 마음은 그냥 속으로 삼켜야지. 뭐 혼자 끙끙 앓는다고 낫냐? 사람이 말을 해야 알지. 그래야 뭐라도 좀 도와주지. 야, 그리고 회사도 사람 사는 곳이야. 연애도 할 수 있고 실수도 하고 사고도 치고. 그러니까 어깨 펴. 뭐 잘못한 거 하나도 없어. 근데 뭐 그래도 힘들면 진짜 막 너무 못 참겠다 싶으면 그때 나한테 말해. 속으로 삼키지 말고. 고맙다. 야, 이러라고 친구가 있는 거야. 어? 힘들고 이럴 때 기대라고 친구가 있는 거야. 진짜 씨. 근데 정우야, 나 머리 안 감았어. 아, 진짜. 너 내가 왜 이러냐? 다시 수강이나 해줘. 와, 했잖아. 죽었네. 네가 먼저 했잖아. 선배님, 죄송합니다. 와, 거의 뭐 나 해줘. 시골집 된장이 시골집 된장이야. 아, 나. 나 해줘. 네, 아직 본사에서는 저를 잊지 않으신 거죠. 이번 프로젝트가 잘 마무리된 기념으로 상무님과 저녁 자리 가졌습니다. 제가 어떻게 잊겠어요, 절 그 먼 곳으로 보낸 사람들을. 네, 그런 거 찾아뵙겠습니다. 누구세요? 당신을